이 이야기는 수백 년 전 거친 바다와 엄격한 신분사회 속에서 피어난 기적 같은 사랑의 기록입니다. 사람들은 말했습니다. 파도가 무틀 탐할 수 없듯이 어부와 양반 규수의 사랑 또한 결코 이루어질 수 없다고 말이죠. 하지만 그들은 서로의 눈빛 속에서 그 어떤 파도보다 깊은 진심을 보았습니다. 세상이 그어놓은 선을 비웃기라도 하듯 그들은 목숨을 건 항해를 시작했습니다. 바람은 차가웠고 밤은 길었지만 서로의 체온이 있기에 그들은 두렵지 않았습니다. 이제 그 전설 같은 사랑의 시작점으로 여러분을 초대합니다. 조용히 눈을 감고 그날의 파도 소리에 귀를 기울여 보십시오. 그 시절의 공기는 비릿한 바다 내음과 함께 애틋한 그리움으로 가득 차 있었습니다. 신분이라는 거대한 벽 앞에 선 두 연인의 심장 소리가 지금도 들리는 듯합니다. 자, 이제 그들이 써내려간 위대한 사랑의 서사시를 따라가 보겠습니다. 어부와 양반, 규수의 운명. 우리의 이야기는 무인도에서 시작된 금지된 사랑이었습니다. 담장 너머로 보이던 그의 모습이 아직도 눈앞에 선명합니다. 그는 험난한 바다를 생업으로 삼는 평범한 어부였죠. 하지만 그 누구보다 크고 따뜻한 마음을 가진 사람이었습니다. 모든 것은 그날의 사고에서 비롯되었습니다. 성난 파도에 배가 휩쓸려 생사를 오갈 때 그가 무트로 저를 끌어올려 주었죠. 그렇게 단둘이 남겨진 그곳에서는 양반이라는 신분도 어부라는 처지도 아무런 의미가 없었습니다. 무인도에서의 생활은 고립되었지만 우리에게는 가장 평온한 시간이었습니다. 그는 서툴지만 정성스럽게 거처를 마련하고 저는 난생 처음으로 갯벌에서 조개를 줍는 법을 배웠죠. 신분의 벽이 사라진 그곳에서 우리는 서로의 진심을 확인하며 매일 밤 은하수 아래에서 약속을 나누었습니다. 비록 먹을 것이 부족하고 잠자리는 불편했지만 그의 곁에 있다는 것만으로도 저는 세상에서 가장 행복한 사람이었습니다. 하지만 구조의 배가 보였을 때 우리는 다시 돌아가야 할 현실을 생각하며 말없이 서로를 부둥켜 안았습니다. 하지만 기적처럼 구조되어 집으로 돌아온 후 현실은 너무도 가혹했습니다. 집으로 돌아온 저를 맞이한 것은 기쁨이 아닌 차가운 외면과 질타였습니다. 아버지는 가문의 명예를 더럽혔다며 저를 방 안에 가두셨고 어머니는 밤마다 제 손을 잡고 소리 없이 우셨죠. 그 사람이 무사히 돌아왔는지 어디에서 어떻게 지내고 있는지 소식조차 알 수 없는 날들이 계속되었습니다. 상살 너머로 보이는 바다를 보며 그의 안녕을 기도하는 것 외에는 제가 할 수 있는 일이 아무것도 없었습니다. 어느덧 달이 차고 기울기를 반복하며 제 마음도 점점 시들어가고 있었습니다. 하지만 그럴수록 그를 향한 그리움은 더욱 깊어만 갔고 저는 결국 어떤 대가를 치르더라도 그를 다시 만나야겠다고 결심했습니다. 신분의 굴레가 아무리 무겁다 한들 제 영혼까지 가둘 수는 없었으니까요. 밤마다 몰래 문틈으로 새어나오는 달빛을 벗삼아 저는 도망칠 계획을 세우기 시작했습니다. 하지만 삼엄한 감시 속에 한낱 규수인 제가 할 수 있는 일은 너무나 제한적이었습니다. 절망의 끝자락에서 저는 마지막 희망을 걸고 그에게 편지를 쓰기 시작했습니다. 제 진심이 담긴 이 편지가 부디 파도를 타고 그에게 닿기를 간절히 바랐습니다. 아버지가 정해준 혼례 날짜가 다가올수록 제 초조함은 극에 달했고 매일 밤 뜬 눈으로 밤을 지새우며 기적을 기다렸습니다. 그러던 어느 날 기적처럼 낡은 쪽지 하나가 제 방 창가로 날아들었습니다. 그의 거친 필체로 적힌 기다려주시오 라는 그 한마디에 제 심장은 다시 뛰기 시작했습니다. 아버지는 저를 서둘러 다른 명문가로 시집 보내려 하셨죠. 가슴이 찢어질 듯 아파 바다를 향해 울부짖었습니다. 그 사람에게 제 마음이 닿기를 바라며 매일 눈물을 흘렸죠. 그러던 어느 밤 폭풍 속에서 피어난 약속을 떠올렸습니다. 거센 비바람이 몰아치고 불꽃이 흔들리던 그 밤 우리는 운명에 맞서기로 결심했습니다. 우리의 간절한 사랑을 알게 된 사공 어르신이 몰래 배를 내어주셨습니다. 위험한 물길을 헤치며 다시 희망을 향해 노를 저었죠. 어르신은 저희를 대신해 아버지를 찾아가셨습니다. 우리의 진심이 얼마나 깊은지 목숨을 건 사랑임을 눈물로 전해주셨죠. 그 사람 역시 물러서지 않았습니다. 그 후 우리는 조그만 어촌 마을에 정착하여 평온한 일상을 시작했습니다. 비록 예전처럼 화려한 비단옷은 아니었지만 직접 지은 거친 삼배옷이 주는 따스함이 더 소중하게 느껴졌죠. 그는 매일 아침 거친 바다로 나갔고 저는 마을 안악들과 함께 그물을 손질하며
그의 무사기한을 기다렸습니다. 어르신은 단순한 사공이 아닌 우리 마을의 가장 지혜로운 어른이셨습니다. 그는 젊은 시절 자신도 이루지 못한 사랑의 아픔을 간직하고 계셨기에 우리의 간절한 눈빛을 외면할 수 없으셨던 것입니다. 어르신은 아버지를 설득하기 위해 며칠 밤낮을 대문 앞에서 기다리셨고 마침내 문이 열렸을 때 아버지는 그의 진심 어린 호소에 귀를 기울이기 시작하셨습니다. 어르신은 우리가 무인도에서 어떻게 서로를 의지하며 살아남았는지 그 극한의 상황에서도 서로를 향한 예의와 배려를 잃지 않았던 모습을 생생하게 전해주셨습니다. 또한 신분의 차이가 진정한 행복을 보장해주지 않는다는 것을 자신의 삶을 빗대어 눈물로 호소하셨죠. 완고했던 아버지의 눈가에도 조금씩 이슬이 맺히기 시작했고 가문의 명예보다 더 소중한 것이 자식의 진정한 행복임을 깨달아 가시는 듯 했습니다. 어르신의 헌신적인 도움 덕분에 우리는 비로소 세상 밖으로 당당히 걸어 나올 용기를 얻을 수 있었습니다. 그의 따뜻한 손길이 없었다면 우리의 사랑은 어둠 속에서 쓰러졌을지도 모릅니다. 우리는 평생 어르신의 은혜를 잊지 않기로 다짐하며 그가 보여준 인간에 대한 깊은 애정을 가슴에 새겼습니다. 이제 우리 앞에는 시련보다는 희망의 빛이 더 밝게 비치고 있습니다. 어르신의 축복 속에 우리는 한 걸음 더 나아갈 준비를 마쳤습니다. 사랑은 혼자 하는 것이 아니라 주변의 따뜻한 격려와 응원이 함께할 때 더욱 빛난다는 것을 배웠습니다. 아버지는 마침내 우리의 손을 맞잡게 해주셨고 그 순간 저는 세상 모든 것을 다 얻은 기분이었습니다. 축복받는 사랑이 얼마나 큰 힘이 되는지 그 벅찬 감동을 가슴 깊이 간직하며 살아가겠습니다. 우리를 도와준 모든 분께 감사의 마음을 전하며 이제 우리의 진짜 이야기가 시작됩니다. 저녁이면 갓 잡아 올린 싱싱한 물고기로 소박한 밥상을 차리고 타닥타닥 타오르는 모닥불 앞에서 오늘 하루의 고단함을 잊곤 했습니다. 우리의 이야기는 마을 아이들에게 신분의 벽을 넘은 전설 같은 사랑으로 전해졌고 저는 이 삶에 단 한 점의 후회도 없습니다. 신분이 아닌 사람 그 자체로 사랑받는 기쁨을 이제야 알게 된 것 같습니다. 우리가 함께하는 매 순간이 기적이고 감사일 뿐입니다. 저 멀리 수평선 너머로 해가 질 때면 우리는 나란히 앉아 우리가 함께 헤쳐온 험난했던 날들을 추억하며 조용히 미소 짓습니다. 이제 이곳이 우리의 진짜 집이고 당신이 나의 진정한 안식처입니다. 사랑은 그 어떤 파도보다 강하고 그 어떤 벽보다 높다는 것을 우리는 몸소 증명해 보였습니다. 영원히 이 행복을 지켜나가겠습니다. 가문을 찾아가 자신이 가진 모든 것을 바쳐 저를 지키겠다고 맹세했습니다. 그토록 완고하시던 아버지의 굳게 닫힌 마음도 결국 움직였습니다. 자식의 굽히지 않는 의지 앞에서는 어쩔 수 없으셨던 거겠죠? 이제 우리는 신분이라는 거대한 벽을 완전히 넘었습니다. 저 쏟아지는 별빛 아래 굳게 맞잡은 이 두 손을 영원히 놓지 않을 것입니다.